హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆరోహి సూయింగ్ ఎంటర్ప్రైజెస్. ఎలా ఉన్నారు? ఈరోజు టాపిక్ వచ్చేసి వుడ్ వర్కింగ్ ఐడియాస్ యూజింగ్ సింగిల్ హెడ్ ఎంబ్రాయిడరీ మిషన్ ప్యాకింగ్ వుడ్. అంటే పెద్ద ఎంబ్రాయిడరీ మిషన్ ప్యాకింగ్తో వచ్చిన చెక్కతో చేయగలిగిన వస్తువుల గురించి తెలుసుకుందాం. మనకి సింగిల్ హెడ్ ఎంబ్రాయిడరీ మిషన్ ప్యాకింగ్ ఇలా వస్తుందండి. అరౌండ్ 250 to 300 kgs వరకు ఉంటుంది. ఇది సేఫ్టీ పర్పస్ వుడ్ ప్యాకింగ్ ఇస్తారు. మీకు ఇలా ఇక్కడ చూడవచ్చు కదా, బాక్స్ ఉంది కదా, ఇది మనం అన్బాక్సింగ్ చేశాక చెక్కని చాలామంది పడేస్తారండి, కొంతమంది రీయూజ్ చేసుకుంటారు. ఇలా మీరు బుక్ షెల్ఫ్, స్టోరేజ్ ఏరియా పర్పస్ కూడా వాడుకోవచ్చు. ఇది మన కస్టమర్ చేయించుకున్నారు. ఇది కూడా మన టెక్నీషియన్ చేయించుకున్నారండి, సీనియర్ టెక్నీషియన్. మీరు చూడొచ్చండి, వాళ్ళ ఓన్ అపార్ట్మెంట్లో ఇలా చేయించుకున్నారు. అలానే మీరు కూడా ఆ వుడ్ని పడేయకుండా మీకు నచ్చినట్టు చేసుకోవచ్చు. అలానే ఫ్రెండ్స్, మీరు ఈ చెక్కతో థ్రెడ్ హోల్డర్ స్టాండ్ కూడా చేసుకోవచ్చు. గూగుల్లో సెర్చ్ చేస్తే మీకు చాలా వెరైటీస్ వస్తున్నాయి కదా. ఇన్ని వెరైటీస్ కాకపోయినా మీరు మీ ఓన్గా సింపుల్గా కూడా చేసుకోవచ్చు. ఒక చెక్క తీసుకొని దానికి బారుగా ఉండే మేకులు కొట్టేసి ఆ మేకుల్లో మీరు థ్రెడ్స్ పెట్టుకోవచ్చు. దానివల్ల ఏంటంటే మీకు స్పేస్ కలిసి వస్తుంది. థ్రెడ్స్ మొత్తం ఈ థ్రెడ్ హోల్డర్ స్టాండ్లో పెట్టుకోవచ్చు. అలానే మీకు కావాల్సిన కలర్స్, రన్నింగ్ కలర్స్ అన్నీ ఆ థ్రెడ్ హోల్డర్ స్టాండ్లో పెట్టుకుంటే మీరు వర్క్ చేసేటప్పుడు ఏ కలర్ ఎక్కడ ఉందో చూసుకోవడానికి చాలా ఈజీగా ఉంటుంది. దానివల్ల మనకి టైం సేవ్ అవుతుంది. అలానే మీరు ఈ చెక్కలతో యూటిలిటీ బాక్సెస్, బుక్ షెల్ఫ్, ఫైల్ స్టోరేజ్ ఏరియాస్, ర్యాక్స్, ఇలా డిఫరెంట్ టైప్స్ వర్క్స్ చేసుకోవచ్చు. అది మొత్తం మీ క్రియేటివిటీని బట్టి ఉంటుంది. మీరు ఉన్న మెటీరియల్ని ఎలా యూజ్ చేసుకోవాలో కొంచెం కొత్తగా ఆలోచించి చేసుకోవచ్చు. దానివల్ల ఏంటంటే మనకి మెటీరియల్స్ ఆర్గనైజ్డ్ వేలో పెట్టుకోవడానికి ఈజీ అవుతుంది. ఇలా మీరు గూగుల్లో కూడా చూడవచ్చు, చాలా వెరైటీస్ ఉన్నాయండి. సూయింగ్, ఎంబ్రాయిడరీ మెటీరియల్స్ పెట్టుకోవడానికి మనకు నచ్చినట్టుగా ఇలా ఆ చెక్కతో ఐటమ్స్ చేయించుకొని మనం రీయూజ్ చేసుకోవచ్చు ఫ్రెండ్స్. అలానే మీకు ఏమైనా ఐడియాస్ ఉంటే కామెంట్ సెక్షన్లో తెలపండి. ఎటువంటి ఎంబ్రాయిడరీ రిక్వైర్మెంట్కైనా ఆరోహి సూయింగ్ ఎంటర్ప్రైజెస్ని కాంటాక్ట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్. బాయ్ ఫ్రెండ్స్.